กา ไปส่งครูบาอาจ๋ารย์ นอกจากนั้นก็คณะลิเกเก่าๆ ลิเกแก้วเสียงทอง เปิ้นขับรถ สมัยรถคอกหมู ขับรถไปหื้อคณะลิเกแก้วเสียงทอง นะ วันใดตี้คนตี๋ก๋องหวิดก็ไปตี๋ก๋อง วันใดคนดึงฉากลิเกหวิดก็ไปดึงฉากลิเก อี้นะ อู้เถิงเก่าก่อนนี่นะ ไปกู้ตี้ จ๋นคณะลิเกเปิ้นยุติ เปิ้นอันเลิกคณะลิเกแก้วเสียงทอง ก็ป้อพิรุณธรรมวังนี่ เปิ้นได้เถิงแก่กรรมไปในวัยอายุ 96 ขอโต้ษ โอ้ 96 ขอโต้ษ 69 ก่ะ อายุ 69 ปัจจุบันก็ตั้งศพบำเพ็ญกุศลไว้ตี้หน้าวัดบุพพาราม หรือว่าวัดแม่กุ้งบก วัดแม่กุ้งบกนี่ อยู่ต๋ำบลสันก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก๋ำหนดฌาปนกิจศพในวันอาทิตย์ตี้ 5 กุมภาพันธ์ ก็คือวันฮือ วันตี้ 5 กุมภานะ ก็ขอโอกาสนี้ประชาสัมพันธ์นิมนต์ นิมนต์ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์พระสงฆ์ตี้ฮู้จักมักเกย ตลอดจ๋นเถิงญาติโยมตี้ฮู้จักมักเกย ท่านตี้เคารพนับถือกั๋น ฮู้จักมักเกย ป้อพิรุณธรรมวังนี่ เปิ้นเป๋นจิตอาสาตวย งานศพ งานซาก งานอะหยังนี่ ไปเกือบกู้ตี้นะ ในพื้นตี้ต๋ำบลสันก๋างกา ยุวากา อันเนี่ย คนฮู้จักเปิ้นนักเนาะ ป้อพิรุณธรรมวัง แถวน้ำบ่อหลวงกา ยุวา เนี่ย คนฮู้จักมักเกย ฉะนั้นก็ไปร่วมกั๋นเนาะ เป๋นเจ้าภาพ เป๋นเจ้าภาพทำบุญ ก็ก๋ำหนดอยู่สองเวลา เอาญาติโยมเขาสะดวก คนตี้สะดวกไปเมื่อวัน ก็วันพูกบ่าย 4 โมง วันพูกวันตี้ 4 ก็ 4 โมง คนตี้หูต๋าแข้งขาบ่ค่อยดี เมื่อคืนนั้นบ่สะดวก ก็วันพูกนี้ ตี้หน้าวัด หน้าวัดแม่กุ้งบก อาตมาก็จะไปอยู่ ไปก็อยู่ยาวลวด วันพูกนี่นะ วันพูกไป 4 โมงก็อยู่ลวดเมื่อคืน ส่วนญาติโยมตี้สะดวกไปเมื่อคืนก็วันพูกเหมือนกั๋น 19 นาฬิกา อันนี้ร่วมไปฟังเทศน์ ไปร่วมสวดอภิธรรมนะ ในคืนวันตี้ 4 ท่านตี้บ่สะดวกเมื่อคืน ก็ไปเมื่อแลงนะ ไปเมื่อแลงเวลา 4 โมง ถ้าเฮาไปเมื่องายเปิ้นก็ด่าครัวด่าหยัง ถ้าเฮาไปเมื่อตอนมันก็ลำบากเรื่องอาหารก๋านกิ๋น ไปเมื่อแลงนะ พิธีกาหยังกา เปิ้นด่าครัวหยังแล้วละ เปิ้นเกียมเข้าภาคค่ำละ ก็สะดวกดี ก็ขอเจิญจวนเนาะ ญาติโยมตี้ฮู้จักมักเกย ญาติโยมตี้ฟังรายก๋านอยู่ ก็เจิญจวนไป ก็เมื่อได้อู้เถิงเรื่องงานฌาปนกิจศพ ก็วันนี้ก็จะอู้เถิงเรื่องเกี่ยวกับมรณานุสติเนาะ ญาติโยม อู้เถิงระลึกนึกเถิงกรรมฐานก๋องนึ่งขึ้นมาเลย กรรมฐานก๋องนี้คือมรณานุสติกรรมฐาน มรณานุสติกรรมฐานนี่เป๋นกรรมฐานเปื้อหื้อระลึกนึกเถิงความต๋ายตี้จะมาเถิงตั๋วเฮา เปื้อจะได้บ่ประมาท บ่ได้มัวเมาในชีวิต จะได้เฮ่งปฏิบัตินะ เฮ่งทำความดี แข่งกับเวลา แข่งกับอายุ แข่งกับสังขาร ปกติสัตว์โลกเกิดมาเต้าใดก็ตึงต๋ายไปเต้าอั้นน่ะ แปลว่าก๋านเกิดก๋านต๋ายนั้นมันเต้ากั๋น แต่เนื่องจากว่าก๋านเกิดนั้นใจ๊เวลาเพียง 9 เดือน 10 เดือนก็เกิดละ ก๋านต๋ายนี่ ก็กั๋วจะต๋ายนี่บางทีก็ใจ๊เวลาหลายปี๋ อย่างกับป้อพิรุณเนี่ยเนาะ 69 ญาติโยม เฮาก็เลยหันว่ามีก๋านเกิดนักกว่าก๋านต๋าย ในความจริงแล้วนี่ ก๋านเกิดก๋านต๋ายนั่นน่ะ มันเต้ากั๋นทุกอย่าง คือใผเกิดมา คนนั้นก็ต้องต๋าย แม้กระทั่งผู้ตี้บรรยาย ผู้ตี้อู้นี่ก็ต๋ามอะ เถิงคราวความต๋ายมาเถิงเฮาเนี่ย หรือเฮาได้ยินเปิ้นประกาศคนนั้นต๋าย คนนี้ต๋าย บางทีเฮาก็กึ๊ดเถิงว่า เออ เมื่อก่อนก็อยู่ดีสบาย กึ๊ดฮอด ไปกิ๋นไปตาน ร่างก๋ายแข็งแรง ไปจ้วยก๋านจ้วยงาน อันนี้เฮาได้พิจารณาหลายอย่างนะ พิจารณาจาใด ท่านผู้ฟังญาติโยมต้านตังหลาย อย่างแรกก็คือเฮาผ่อคนตี้ต่ำกว่าเฮา อายุน้อยกว่าเฮา อย่างเอาง่ายๆ ตี้ประกาศไปได้แก่ ป้อพิรุณนี่เปิ้นอายุ 69 คนตี้อายุนักกว่าป้อพิรุณเนี่ยนะ ก็หื้อได้พิจารณานะ เฮาจะได้หันว่าความต๋ายนั่นน่ะ มาเถิงทุกตั๋วต๋นทุกคนนะ บ่ว่าคนว่าสัตว์ บางรายนี่อยู่ในต๊องแม่นะ ยังบ่ตันได้มืนต๋าผ่อโลก เออ ก็จ๋ำเป๋นต้องได้ออกก่อน แท้งไปเหีย ต๋ายเหียแล้ว ญาติโยม บางรายคลอดออกมาได้บ่กี่วัน ร่างก๋ายบ่แข็งแรง ก็เสียชีวิต ก็ต๋ายไป ละอ่อนน้อยบางคนก็ต๋าย บางทีใหญ่ขึ้นมาก็ต๋าย เป๋นหนุ่มเป๋นสาว ก่ำลังฮ่ำเฮียนหนังสือก็ต๋าย บางที เออ ก่ำลังแต่งงานไปบ่กี่ปี๋ ก่ำลังสร้างฐานะครอบครัวก็ต๋ายไป เนี่ย ญาติโยม เฮาจะหันว่าเรื่องของความต๋ายเนี่ย มันมาเถิงทุกผู้คนนะ กะนี้คนตี้อายุน้อยกว่าเฮาเนาะ ทีนี้เฮาก็มาเรียงอายุแถมว่า คนรุ่นราวคราวเดียวกั๋นกับเฮาเนี่ย เฮาก็มาผ่อเปื้อนฝูงรุ่นราวคราวเดียวกั๋น อายุไล่เลี่ยกั๋น เนี่ย ตี้ล้มหายต๋ายจากกั๋นไปก็มี เนี่ย บางคนก็เจ็บป่วยออดๆ แอดๆ ไปไหนบ่ได้ เป๋นคนไข้ติดเตียง น่ะ เฮาก็มาพิจารณาผ่อ โอ้ เฮานี่โจคดีแล้ว แข้งขาเฮายังดี หูต๋าเฮายังดี เฮามีโอกาสไปหั้นไปนี่ได้ น่ะ หรือเฮาก็ลองพิจารณาคนตี้อายุแก่กว่าเฮา อายุนักกว่าเฮา อย่างป้อแม่ ลุงป้าน้าอา ปู่ย่าต๋ายายเฮาเนี่ย คนตี้อายุนักเหลือเฮานี่ ก็มีไหนเหียหมด ก็ดับขันธ์ไป เสียชีวิตไปก็จ๋ำนวนนัก เฮาลองเอาฮูปมาเรียงผ่อกะ อันนี้อุ๊ยหม่อน อันนี้ป้อแม่ เรียงกั๋นไปเนี่ย เสี้ยงไปเป๋นคนเป๋นคน นะ ฮูปตี้ติดฝาติดผนังนั่นก็ มันก็เป๋นอดีต นะ บางคนนี่ญาติโยมบ่เหลือญาติผู้ใหญ่เลย เสี้ยงไปเป๋นจุบ เป๋นจุบ ผ่ออย่างใบไม้ร่วง นะ ใบไม้หน้านี้นี่มันสอนธรรมะเฮา เฮาเข้าป่าลำไย หันใบลำไยหล่นก็ดี เฮาอยู่ต๋ามบ้าน เฮานั่งผ่อเนี่ย มันแล้ง แล้วก็ใบไม้ก็ร่วง เฮาก็หัน เมื่อ 2-3 เดือนก่อนนี่มันเขียวโล มันได้น้ำฝน มันหื้อความจุ่ม มันได้ฮ่ม ได้เงา มันเย็น มันเขียว เฮามานั่งผ่อบ่าเดี่ยวนี้ โอ้ ใบไม้หล่น โดนลมปั๊ดลมแล้งมาแล้วบ่ ใบไม้มันก็หล่นลงกำใบสองใบ ถ้าว่าลมแฮงหน้อยมันก็ลงนักหน้อย เฮามาผ่อ โอ้ ได้ธรรมะ ชีวิตของเฮาก็เหมือนเดียวกั๋นนี่กะ เนาะ เกิดขึ้นตั้งอยู่แล้วก็ดับไป เมื่อใบไม้มันหล่นเสี้ยงหมด ก็เดี๋ยวมันก็จ่อโป่งมาแถม ต้นไม้ตี้มันสังเกตได้ชัดตี้สุดเนี่ย ญาติโยม ตี้มันหล่นหมดลึ้งนี่นะ ต้นกว๋าว เนี่ย ทองกวาว ต้นบ่ากอก แล้วก็ต้นสะเลียมนี่นะ มันหล่นหมดลึงเน่อใบมันนะ เถิงเวลามันหล่นหมดอะ ต้นบ่ากอกนี่ โอ้ บ่เหลือ กะเดี๋ยวก็ป่งใบมาแถม ต้นกวาว หล่นหมดลึงเลย กะเดี๋ยวก็ป่งมาแถม เนี่ย สะเลียมก็อั้นน่ะ หล่นหมดลึง กะเดี๋ยวก็ป่งมาแถม คนเฮามันก็เป๋นรุ่นเป๋นรุ่นไปนี่ อันตี้มันหล่นไปนี่ก็คือว่าคนเฮาก็เสี้ยงไป หายไป ต๋ายไป ก็เป๋นปุ๋ยไปอะ เนี่ย ใบไม้มันหล่นลงมา ตกเถิงดิน เมินไปเมินไปก็ย่อยสลาย เป๋นอาหารของปวกของสัตว์นะ ลมมาฝนมาตกใส่ก็ย่อยสลายไปเสียเลย มีหยังอะ แล้วก็ตังบนก็เกิดใบไม้รุ่นใหม่ขึ้นมาแถม ก็เหมือนเดียวกั๋นเนี่ย ญาติโยม ใบไม้เถิงจะสูงอย่างใด อยู่สูงอย่างใด มันจะอยู่ป๋ายไม้ แต่เถิงเวลามันก็หล่นตกดินนะ ญาติโยม อันนี้อุปมาจาใด อุปมาก็ว่า คนเฮาเถิงแม้จะมียศถาบรรดาศักดิ์นะ มีต๋ำแหน่งใหญ่โต เป๋นนายพลนายพัน เป๋นอธิบดีรัฐมนตรี แม้กระทั่งจะเป๋นครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์วังนี้เนี่ย เฮาได้ยินข่าว โอ้ กะเดี๋ยวเปิ้นก็พระราชทานเพลิงศพพระครูนั่น ครูบานี่อะ ตังลี้ตังแม่หาดบ้านโฮ่ง เปิ้นก็มีตี้วัดแม่หาด แม่แจ่มกา สันก๋ำแปงกา เมืองแป้กา แล้วก็แหมวันสองวันนี้เปิ้นก็จะพระราชทานเพลิงศพ อดีตเจ้าคณะอำเภอแม่ริมเนี่ย เดิมเปิ้นก็อยู่วัดแม่ริม แล้วก็เปิ้นย้ายไป ท่านพระครูปัญญาวิเชียร หลวงพ่อเจ้าคณะอำเภอ อดีตเจ้าคณะอำเภอแม่ริม เปิ้นย้ายไป ย้ายไปบำเพ็ญกุศลจัดงานตี้วัดล่มไซคำนะ แม่ริมปู้นนะ อันเนี้ยญาติโยมเถิงเวลาก็ไปนะ ตี้สุดมาก็เข้ากฎเหมือนคนธรรมดา กฎธรรมดานี่คือหยัง คือว่า อ๋อ อนิจจัง ทุกขัง อนัตตา นะ ญาติโยม บางทีก็เป๋นตี้ยอมฮับกั๋นนะ ญาติโยมต้านสาธุชน มันต้องเป๋นอย่างอี้นะ แต่ถ้าเฮาทำบุญกุศล ถ้าเฮาทำคุณงามความดี เนี่ย ญาติโยม อันเนี้ย คนเปิ้นก็กล่าวเถิงยกย่องสรรเสริญ อย่างกับพระพุทธเจ้าของเฮา อย่างกับพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เนี่ย ตี้พระองค์เสด็จสวรรคตไปเนี่ยนะ พระองค์ก็ทรงประกอบคุณงามความดี สร้างประโยชน์หื้อแก่ประเทศชาติอเนกอนันต์ หลวงปู่หลวงพ่อครูบาอาจ๋ารย์ตังหลายตี้เปิ้นมรณภาพไปเนี่ย ก็หื้อเฮาได้ฮู้ได้หันนักนะ หรือพระปัจเจกพุทธเจ้า อรหันต์เจ้าตังหลาย ตี้เปิ้นบำเพ็ญเพียรนะ แล้วก็พระอรหันต์เจ้าตังหลายเปิ้นก็ล้วนไปพระนิพพานหมดนะ ศรัทธาญาติโยม แม้แต่ว่าสุดยอดของคนอย่างองค์พระสัมมาสัมพุทธเจ้า ตี้เปิ้นสั่งสมบุญบารมีมานะ เกิดขึ้นมาอย่างยากเย็นแสนเข็ญเนี่ย เกิดเมื่อใดเปิ้นก็สร้างคุณสร้างประโยชน์หื้อแก่โลกนี้โลกอื่น สุดท้าย องค์พระสัมมาสัมพุทธเจ้าพระองค์ก็ดับขันธ์ปรินิพพานนะ เฮาจะหันได้ว่าความต๋ายมาเถิงเฮาทุกตั๋วตนทุกคน แล้วก็สัตว์ตังหลาย ความต๋ายนี่บ่เลือกจั๊นวรรณะ บ่ได้เลือกอายุขัย บ่ได้เลือกว่าจะเป๋นเวลาใด แล้วก็บ่ได้เลือกว่าคุณจะมียศต๋ำแหน่งยศถาบรรดาศักดิ์ อย่างคุณมีเงินเดือนเต้าใดนี่นะ บ่ได้เลือก เมื่อเป๋นอย่างอี้แล้ว ตี้สุดมา ศรัทธาญาติโยม เฮาก็ต้องจากโลกนี้ไป ในเมื่อตั๋วเฮาเป๋นมนุษย์เนี่ย ญาติโยม เปิ้นฮ้องว่าเฮาจะต้องมีมนุษยธรรม คือว่าคุณธรรมเฮาต้องสูงกว่าสัตว์เดรัจฉาน ถ้าเฮาบ่สามารถฮักษาธรรมส่วนนี้ได้นะ เฮาก็หมดสิทธิ์ได้เกิดมาเป๋นมนุษย์แถมอะ เฮาจะต้องทบทวนความดี ทบทวนศีลของเฮาหื้อสะอาดบริสุทธิ์นะ บ่ได้ละเมิด บ่ได้ไปยุยงส่งเสริมหื้อผู้อื่นละเมิดนะ บ่ยินดีเมื่อหันผู้อื่นละเมิด หลังจากนั้นก็ทำความเคารพในพระพุทธ พระธรรม พระสงฆ์นะ บ่ล่วงเกินต่อพระรัตนตรัย โดยก๋ายวาจ๋าใจ๋ ตึงต่อหน้าลับหลัง ถ้าเฮาได้ล่วงเกินไปแล้วนะ เฮาควรจะมีก๋านขอขมา ก๋านขอขมาดีตี้สุดคือก๋านได้ปฏิบัตินะ บ่ใจ้ว่าเอาก้าวาจ๋า บ่ใจ้เอาว่ากำอู้นะ ก๋านได้ล่วงเกินต่อพระพุทธ พระธรรม พระสงฆ์เนี่ย บางทีก็เจตนา ก็บ่เจตนาก็ คนเฮาบางทีมันไปทำเฉพาะกำอู้ แต่ก๋านกระทำมันบ่ปฏิบัติเนี่ย ญาติโยม เนี่ย เฮาก็จะต้องใจ๊ปัญญาพิจารณา เนี่ย ขอขมาด้วยก๋านประพฤติความดี ด้วยก๋านปฏิบัติ บ่ใจ้ไปรอเถิงเวลานอนอยู่เตียงใก้จะเสียชีวิต ใก้จะดับจิตแล้วไปเอาขันแก้วตังสามไปขอขมา ไปขอขมาต๋อนนั้นนี่มันบ่ฮู้หยังแล้ว สติสตังค์อะหยังมันบ่มีแล้ว มันบ่ฮู้แล้ว เฮาก็ทำ ขณะตี้เฮายังมีลมหายใจ๋อยู่ เฮาทำทุกวันอะ ค่ำมาเฮาก็กาเย วันตากาเย ทุกวัน เจ๊ามาก็สวดมนต์วันตากาเย ทุกวัน ทุกวัน ทำไป ปฏิบัติตั๋วเองตวย เฮาก็พิจารณาว่า ความต๋ายต้องมาเถิงเฮาอย่างแน่นอน นะ ญาติโยมตังหลาย ขึ้นจื้อว่าความต๋ายแล้วเนี่ย นะ ต้องมาเกิดใหม่ แต่ความตุ๊กข์ยากตี้เฮาบ่ต้องก๋านเนี่ย ญาติโยม นะ มันก็จะต้องเวียนอยู่อย่างนี้ นะ ท่านผู้ฟังญาติโยม ถ้าลมหายใจ๋เบาบางลง ก็ก๋ำหนดฮู้ว่าลมหายใจ๋เบาบางลง เมื่อลมหายใจ๋มันหายไป กำภาวนาหายไป ก็หื้อก๋ำหนดฮู้ว่าต๋อนนี้ลมหายใจ๋หายไป กำภาวนาหายไป ญาติโยม แล้วเฮาก็จะบ่มีความดิ้นรนหยังอะ เนี่ย เฮามีหน้าตี้ในก๋านก๋ำหนดฮู้ สมาธิจิตจะดำเนินไปต๋ามคันลองของมัน นะ ลำดับต่อไป เฮาก็มาปฏิบัติ เฮาก็มาเจริญภาวนา นี่ ศรัทธาญาติโยม นะ ชีวิตในวันนึ่งวันนึ่งนี่ มันผ่านไปอย่างรวดเร็วนะ ญาติโยม เฮาจะไปว่า โอ้ เวลาแหมเมินอยู่อี้นะ มันบ่เมินแล้ว นะ อันเดี๋ยวนี้วันตี้ 3 กะเดี๋ยวก็วันตี้ 4 กะเดี๋ยวก็ผ่านไปแหมวันน่ะ นะ ญาติโยม กึ๊ดว่านั่งอู้อยู่เนี่ย จะได้เกิ่งชั่วโมงละอะ มันโวยนะ โอ้ จีวิตเฮานี่ เปรียบเหมือนหยาดน้ำค้างบนยอดหญ้า มันเป๋นหยาดน้ำค้างบนยอดหญ้าจาใด ก็คือว่าหยดน้ำค้าง เวลามันติดบนยอดหญ้าเนี่ย แสงแดดออกมามันก็เหือดแห้งไปนะ เนี่ย ชีวิตของเฮามันอย่างอี้ ญาติโยม มันเปลี่ยนแปลงอย่างอี้ เปลี่ยนแปลงไปหยัง เปลี่ยนแปลงไปสู่ความสลาย ความเสื่อมสลาย เหมือนกับฟองน้ำ เนี่ย เมื่อเวลาฝนตกมา ฝนตกนักเข้านักเข้ามาก็เกิดเป๋นฟองน้ำ ในตี้สุดฟองน้ำนั้นก็แตกสลายไปชั่วพริบต๋า นะ ช่วงเวลาของชีวิตเฮานี่ มันบ่ได้ยืนยาวอะหยังเลย มันเป๋นชีวิตตี้แสนสั้น ฉะนั้นเฮาก็บ่ควรประมาท นะ เฮาควรจะเฮ่งทำความดี ทำความเพียร เปื้อไปเถิงจุดหมายป๋ายตางของชีวิต นั่นก็คือไปแบบสงบนะ ไปจบตี้ลมหายใจ๋นะ ญาติโยม ครั้งนึ่งตี้พระพุทธเจ้า พระองค์ได้เตสนาโปรดจาวเมืองอารวี หื้อจาวเมืองนี้เจริญมรณานุสติ พระองค์ก็บอกว่า เออ ต้านตังหลายจงพิจารณาว่า จีวิตของเฮาบ่เตี้ยง ความต๋ายเป๋นของแน่นอน ตั๋วเฮาจะต้องจากโลกนี้ไปในตี้สุด จาวเมืองอารวีก็ตั้งอยู่ในธรรมข้อนี้นะ เอาตั๋วเนี้ย เอาข้อตั๋วเนี้ยมาพิจารณาอยู่ทุกตั๋วต๋นคนเขา มีธิดาช่างทอหูกคนนึ่ง ก็ตั้งใจ๋ปฏิบัติต๋ามพุทธโอวาท ตั้งใจ๋ปฏิบัติต๋ามตี้พระองค์ได้ตรัส ด้วยก๋านเจริญมรณานุสติทุกวันทุกวันน่ะ บ่ว่าเธอจะทำอะหยังนะ เธอก็พิจารณามรณานุสติเป๋นอารมณ์ ทำอยู่อย่างนี้ 3 ปี๋ วันนึ่งพระพุทธเจ้าพระองค์ตรวจดูสัตว์โลกเวลาใก้แจ้ง ก็มาหันวาระจิตของนางนี้ กุมาริกาเนี่ยนะ ธิดาช่างทอหูกเนี่ย โอ้ เข้าข่ายพยานนะ พระองค์ก็ทรงทราบว่า เอ้า นางกุมาริกาธิดาช่างทอหูกนี่ เข้าข่ายพยานอินทรีย์แก่กล้าแล้วบ่ ปอตี้จะฮู้จะหันธรรม ปอตี้จะบรรลุธรรม แต่ว่าวันนี้นางบ่สามารถจะรอดป๊นจากความต๋าย เพราะความต๋ายมรณะภัยนี่เป๋นของปุถุชน มีคติบ่แน่นอน ถ้าหากว่าเธอได้ฟังธรรมวันนี้ ก็จะได้บรรลุธรรม เมื่อละโลกไปก็จะได้ไปเกิดสวรรค์จั้นดุสิต โดยมหากรุณาขององค์พระสัมมาสัมพุทธเจ้า พระองค์ก็เสด็จไปโปรดนางตี้เมืองอารวี ฝ่ายนางกุมาริกาธิดาช่างทอหูกฮู้ว่าพุทธเจ้าเสด็จมา ก็เกิดความปีติดีใจ๋ มีความปรารถนาอย่างแฮงกล้าตี้จะไปอาบน้ำฟังธรรม แต่เนื่องจากป้อของเธอเนี่ย สั่งหื้อว่า เออ ต้องตอผ้าหื้อแล้วเน่อ ถ้าตอผ้าบ่แล้วเนี่ย บ่หื้อไปไหนใดๆ ทั้งสิ้นนะ เธอก็จะต้องเฮ่งตอผ้าหื้อเรียบร้อยต๋ามตี้ป้อสั่ง ก็บ่อั้นบ่ได้ไปไหน เธอก็มีก๋ำลังห้าอย่าง ก๋ำลังห้าอย่างคือหยัง ศรัทธา วิริยะ สติ สมาธิ ปัญญา มีความศรัทธาในพุทธเจ้าใค่ไปฟังธรรม วิริยะมีความเปียรก็นั่งตอผ้า บ่ฮู้จักเหน็ดเหนื่อยหยังนั้นนะ ความตั้งใจ๋โลด มีสติตั้งมั่น มีศรัทธา มีวิริยะ มีสติ แล้วก็มีสมาธิ สมาธิก็ดีตวย ปัญญาก็เกิดตอผ้าไปตวย พิจารณาไปตวยเนี่ย ทีนี้ก็ โอ้ จาวเมืองอารวีได้ถวายภัตตาหารพุทธเจ้า ต่างคนก็ต่างรอฮับปอน แต่พระองค์บ่หื้อปอนเตื้อนะ พระองค์ว่า เออ เปิ้นจะฮู้ พระพุทธเจ้าเปิ้นฮู้ว่า อ่ะ ก็เดี๋ยวธิดาช่างทอหูกจะมาเนี่ย นะ พระองค์บ่ได้หื้อปอนเตื้อ บ่ได้ตรัสอะหยัง เพราะว่าพระองค์ก็พิจารณาว่า โอ้ มาไก๋เถิง 30 โยชน์ เปื้อมาโปรดธิดาช่างทอหูก แต่ต๋อนนี้ลูกสาวกุลธิดานี่ยังบ่มา พระองค์ก็จะรอจ๋นกว่าหื้อธิดาช่างทอหูกนี่มา ฝ่ายนางกุมาริกาธิดาช่างทอหูก ก็ตอผ้าไป ก็นึกเถิงพุทธเจ้าไปตวย โอ้ ใค่ไปไหว้ไปสา ใค่ได้ไปฟังธรรมกับเปิ้นแต๊เน่อ ใค่อยากฟังธรรมแต๊ ก็เนี่ย ญาติโยมมีความเปียร จ๋นแล้วหมดอะ ญาติโยม ตอแล้วหมดก็ นะ เดินทางไปฟังธรรม ก็คนนักคนหลายเนาะ โอ้ คนไปฟังธรรม คนไปเข้าเฝ้าพุทธเจ้านัก ญาติโยม เป๋นปันๆ นะ ธิดาช้างตังหกนี่ก็เข้าบ่ถอง ก็ไปยืนตังหลังของคนหมู่นั้น แน่ แลดูผ่อพระพุทธเจ้าด้วยจิตเลื่อมใส ธิดาช้างตังหกนี่ก็ฮู้ว่าพุทธเจ้าก่ำลังรอเธออยู่ เธอก็เดินไปท่ามกลางคนตังหลาย แล้วก็ก้มกราบพุทธเจ้า พระองค์ก็ถามกุมาริกาธิดาช้างตังหกนี่ว่า กุมาริกา เธอมาจากไหน นางกุมาริกานี่ก็ตอบว่า บ่ฮู้เจ้า นะ เธอจักไปตี้ไหน บ่ฮู้เจ้า นะ เธอฮู้ก่อ ฮู้เจ้า เธอฮู้แต๊ก่อ บ่ฮู้เจ้า นั่น คนตังหลายได้ยิน นางกุมาริกาธิดาช้างตังหกตอบอย่างอี้ ตอบไปอย่างอี้ก็นึกว่า โอ้ อี่น้อยคนนี้ ไปต่อปากต่อกำเล่นลิ้น นะ ปากั๋นด่าเสียงฮือฮา วิพากษ์วิจารณ์ไปต่างๆ นานา พระพุทธเจ้าพระองค์มีความประสงค์จะไขข้อกังขา นะ พระองค์ก็ถามแถมว่า กุมาริกา เมื่อเราตถาคตถามเธอว่าเธอมาจากไหน ทำไมเธอถึงตอบว่าบ่ฮู้ กุมาริกาก็ตอบว่า โอ้ พระองค์ย่อมทราบแล้วว่าหม่อมฉันมาจากบ้าน แต่ตี้พระองค์ถามนั้นย่อมประสงค์ว่า ก่อนตี้จะมาเกิดเป๋นมนุษย์ ก่อนตี้จะมาเป๋นข้าเจ้าเนี่ย ข้าเจ้าบ่ฮู้ว่าลุกไหนมา ก็เลยตอบว่าบ่ฮู้บ่ทราบ เนี่ย พุทธเจ้าก็สาธุ ดีแล้ว ดีแล้ว นะ นางกุมาริกา เธอนี่ตอบถูกแล้วเนอะ นะ จากนั้นก็ถามข้อต่อไปแถมว่า เมื่อเฮาถามเธอน่ะ ว่าจะไปไหน ทำไมเธอบ่ตอบว่า ไปวัด มาฟังธรรม ย่อมตอบจาอี้ เธอตอบว่าบ่ฮู้นี่ หมายความว่าจาใด นางกุมาริกาก็ว่า เออ พระองค์ก็ทรงทราบอยู่ นะ หม่อมฉันเอาตะกร้า หม่อมฉันก็เกียมครอบเกียมครัว นะ เกียมตี้จะมาใส่บาตร เกียมตี้จะมาฟังธรรม นะ หม่อมฉันก็มี ตะกร้าก็มี ด้าย มีครัว มีเข็ม ก็จะไปตอผ้า พระองค์ฮู้อยู่ นะ แต่ว่าตี้พระองค์ถามน่ะ หม่อมฉันตอบว่าบ่ฮู้ เพราะว่าเมื่อจากโลกนี้ไปแล้วเนี่ย จะไปเกิดตี้ไหน หม่อมฉันก็ยังบ่ฮู้ แล้วจะไปแห่งใด หลังจากตี้จากโลกนี้ไปเนี่ย ก็เลยตอบว่าบ่ทราบ บ่ฮู้ เนี่ย พุทธเจ้าก็สาธุ เนี่ย เป๋นครั้งตี้สอง แล้วพระองค์ก็ถามแถมว่า ตี้เฮาถามเธอว่าฮู้ก่อ เหตุใดเธอตอบว่าฮู้ หม่อมฉันฮู้ว่าหม่อมฉันจะต้องจากโลกนี้ไปแน่นอน ฮู้ว่าต้องต๋าย นะ คนเฮาบ่สามารถจะรอดป๊นความต๋ายไปได้ นะ หม่อมฉันก็เลยทูลว่าฮู้อยู่ ทราบอยู่ ครั้งตี้สาม พระพุทธเจ้าเปิ้นก็สาธุ ดีแล้ว ดีแล้ว นะ ตี้เธอตอบอย่างนี้ ดีแล้ว ดีแล้ว นะ แล้วก็ถามต่อไปแถมว่า ตี้เฮาถามเธอว่าฮู้ก่อ ครั้งตี้สี่นี่ นะ เธอทำไมตอบว่าบ่ฮู้ นะ ข้าแด่พระองค์ผู้เจริญ นะ หม่อมฉันฮู้ว่าตั๋วเองจะต้องจากโลกนี้ไป ต้องต๋ายแน่ แต่บ่ฮู้ ตี้ตอบว่าบ่ฮู้คือบ่ฮู้หยัง บ่ฮู้ว่าจะต๋ายเวลาไหน นะ สถานที่ใด นะ บ่ฮู้ เนี่ย ครั้งตี้สี่ พระพุทธเจ้าพระองค์ก็สาธุเอหลอ ตอบถูกต้องแล้ว ตอบถูกต้อง เธอแก้ปัญหาตี้ตถาคตถามนี่ถูกต้องแล้ว นั่น จากนั้นพระองค์ก็เตือนคนตังหลาย ตี้นั่งฟังธรรมหั้น หื้อคนตังหลายนี่หมั่นเจริญมรณานุสติ นึกเถิงอยู่ นึกเถิงมรณานุสติ นึกเถิงความต๋ายอยู่ตลอดเวลา จะได้บ่ประมาทในวัย จะได้บ่ประมาทในชีวิต แล้วก็เฮ่งฮีบในก๋านสั่งสมบุญกุศล สั่งสมความดี เพราะในโลกนี้บ่มีใผฮู้เลยว่าความต๋ายจะเกิดขึ้นกับเฮาเมื่อใด เนี่ย พระองค์เตือนหื้อหมั่นทำความเพียรว่า ขะใจ๋เฮ่งเน่อ ขะใจ๋ ขะใจ๋ เฮ่งทำความเพียรเสียตั้งแต่วันนี้ ใผเล่าจะฮู้ความต๋ายว่าจะเกิดในวันพูก นะ ญาติโยม เพราะว่าเฮาจะไปเมานะ ผัดวันประกั๋นพรุ่ง สืบพูกสืบฮือ จะไปเมาไปอย่างอั้นนะ ญาติโยม เฮาจะไปกึ๊ดว่าพญามัจจุราชเปิ้นจะผ่อนผัน ขอผ่อนผัน ขอผ่อนผันนี่ มันบ่ได้นะ ญาติโยม ญาติโยมตังหลาย ลองกึ๊ดดูก่า พญามัจจุราชเนี่ย เป๋นเสนาใหญ่อะเนาะ บ่มีความปรารถนาตี้จะหื้อเฮาอยู่ในก๋านตี้จะทำสิ่งนั้นสิ่งนี้ เฮาขอร้อง เฮาขอร้องว่า ขอเต๊อะ เนี่ย มีตางอะ จะฮับฟัง ญาติโยมนะ อัจเฉวะกิจจะมาตัปปัง โก ชัญญามะระณังสุเว นี่ ความเพียรเป๋นกิจตี้จะต้องทำวันเนี้ย บ่าเดี่ยวเนี้ย กึ๊ดจะได้ทำเลย นะ ใผจะฮู้ความต๋ายตี้จะเกิดขึ้น จะมีจะเกิดขึ้น ญาติโยมต้านสาธุชนนี่ เมื่อจบธรรมเตสนา คนตังหลายก็เข้าเถิงธรรมต๋ามบุญของเขานะ ต่างก็ขอเข้าเถิงพระพุทธพระธรรมพระสงฆ์เป๋นสรณะ ส่วนธิดาช่างทองหูกนางกุมาริกานี่ก็บรรลุธรรมเป๋นโสดาบัน ลาพุทธเจ้าเรียบร้อย ฝ่ายป้อของเธอก่ำลังหลับอยู่ก่า นะ ก่ำลังเอาหน้ามุบกี่ นะ เมื่อเธอไปเถิงโฮงตอผ้า นะ ก็ได้เอากระเช้าด้าย เอาครัวเอาหยังส่งหื้อป้อ นะ กระเช้าด้ายนี่ก็กระทบกับกี่ ส่วนนึ่งเป๋นเครื่องตอผ้า ทำหื้อเกิดเสียงดัง ป้อก็ตกใจ๋ ป้อตกใจ๋ก็เผลอย่ำกี่ แล้วก็เอามือนั่นก็ก๋ำกระสวยเหีย ป๋ายกระสวยมันแหลมจ้ะ ก็ไปตั้งใส่หน้าอกลิ้นปี่ ทำหื้อธิดาช่างทองหูกนี่เสียชีวิตทันที เนี่ย ญาติโยม โอ้ เมื่อต๋ายแล้วก็ไปเกิดบนสวรรค์จั้นดุสิตปู้นนี่ นี่ ดังนั้นก๋านเจริญมรณานุสติ หมั่นนึก นะ ก็มีอานิสงส์นะ เฮาจะได้บ่ประมาทในชีวิต จะได้ตั้งใจ๋ทำความดี สร้างบุญสร้างกุศล สร้างบารมีหื้อดีขึ้นไป ยิ่งขึ้นไป เถิงเวลาจะละโลกแล้ว เฮาบ่มีความหวาดกั๋วหยังอะ นะ ญาติโยม บ่มีความหวาดหวั่นต่อมรณภัยตี้จะเกิดขึ้น เหมือนคนตี้หันงูปิ๊ด นะ ขวางตางอยู่ นะ ตั้งสติได้ ก็สามารถตี้จะหาครัวหาไม้มาเขี่ย หื้อมันป๊นออกไป แต่ถ้าคนตี้ประมาทเมาเผลอ บ่เมา บ่ได้ตันพิจารณา เมาเผลอเม่อลอยก็ไปย่ำก่า เนี่ย ญาติโยม เมื่อเฮาตังหลายหันโต้ษหันภัย ความแก่ ความเจ็บ ความต๋ายแล้วนี่ เฮาก็บ่ดีประมาท นะ เฮ่งทำความดี หมั่นเจริญสมาธิภาวนา นะ หมั่นประพฤติปฏิบัติ ตั้งใจ๋ ตั้งใจ๋เข้าเถิงธรรม ตั้งใจ๋ในก๋านทำกุศลคุณงามความดี ประพฤติปฏิบัติไป นะ ญาติโยม ก็จะเกิดประโยชน์แก่เฮาอย่างนัก อย่างมหาศาล นะ ก็ขออนุโมทนาในบุญในกุศลในเจตนาของญาติโยมต้านตังหลายทุกท่านทุกคนเนาะ เอ้า ผ่อเวลาก็เดี๋ยวมีข่าวประชาสัมพันธ์ ตางคณะศรัทธาวัดน้ำต้อง หมู่ตี้ 10 ศรัทธาบ้านหอย แม่หอย เปิ้นจะมีงานตัดหวายลูกนิมิตผูกพัทธสีมา ก็เริ่มวันนี้ เริ่มวันศุกร์ตี้ 3 แล้วก็เปิ้นจะผูกพัทธสีมาตัดลูกนิมิตในวันตี้ 5 กุมภาพันธ์เนาะ ก็เจิญจวนญาติโยมตังหลาย ในวันตี้ 3 วันนี้เวลา 9 โมงเกิ่งก็ครูบาอาจ๋ารย์พระสงฆ์เปิ้นเจริญพุทธมนต์ทักษิณานุปทาน แล้วก็วันเสาร์ตี้ 4 กุมภา อันนี้เปิ้นก็จะปิดทอง หื้อเปิดโอกาสหื้อญาติโยมเข้าไปปิดทอง แล้วก็มีก๋านบวชตวยนะ เนี่ย แล้ววันตี้ 5 นี่ก็เวลา 9 โมงเกิ่ง วันอาทิตย์ตี้ 5 นี่ พระสงฆ์เจริญพุทธมนต์ ฉันเพลจบ แล้วก็ตัดหวายลูกนิมิตผูกพัทธสีมา แล้วก็มีก๋านอุปสมบทเนาะ ก็เจิญจวนญาติโยมต้านสาธุชนต้านตังหลายไปร่วมกั๋นตี้วัดน้ำต้อง ตำบลบ้านหลวง อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ขออนุโมทนาในกุศลเจตนาของศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านเนาะ เอาละ ผ่อเวลาแล้วบ่าเดี่ยวนี้ก็ 6 โมง 45 ก็คงบ่ได้วางสาย พอดีก็มีโยมเปิ้นมา เปิ้นมาทำบุญเนาะ ก็ป้อหนานจันทร์ ศรีสุวรรณ ก็เดี๋ยวก่อนเนาะ ป้อหนาน เข้ารายก๋านสักกำ ก็เดี๋ยวจะออกไป ป้อหนานหยุดนั่งหั้นนะ เอาเก้าอี้มานั่งหั้น นั่งหั้นนะ บ่เป๋นหยัง นั่งหั้น นั่งหั้น ก็เดี๋ยวออกไปละ ขอแหมสัก 3-4 นาที ญาติโยมฟังธรรมะจากครูบาอาจ๋ารย์เปิ้นนี่เนาะ อันนี้เอาพระพยอมมาคั่นรายก๋าน ก็เดี๋ยวไปปั๋นปอนหื้อกับป้อหนานก่อน วันอายุ ทำบุญอายุป้อหนาน ก็เอาไว้เต้าอี้ก่อน ญาติโยมเนาะ อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้าน อายุ วัณโณ สุขัง พลัง